เอาละฮะเราไปลุยกันต่อดีกว่าซึ่งตอนนี้ผมลองไปถอยไอ้สกายไลน์มาแล้วนะฮะพบว่าไม่เจ็บไม่ใช่แนวไม่ใช่แนวโอเคไปที่เทรนเนอร์กันเลยคันนี้ขับง่ายกว่าเยอะมาเห็นก็หาเรื่องกันเลยเดี๋ยวนะแป๊บหนึ่งเป็นที่หูฟังดูเลยนี่เอ้ยมัวแต่ดูแผนที่ตรงนี้อ่าเจอแทนเนอร์แยกหน้าง้างแหลมกันเลยดีกว่าบัดดี้แทนเนอร์ยาฮูGreat mind, partner. Our man's a kid by the name of Dennis Haynes. Worked there for 3 years, quiet, keeps himself to himself. Suddenly starts splashing the cash like he's a king. Not smart. He's got our attention. He's got Jericho's. Not in a good way. So where are we gonna find this Haynes kid? Him and his partner do lunch up by Golden Gate Park.Got to show off his new weave. Let's go spoil his appetite. And what are they? If we can connect Jericho with this heist, then we know he definitely has a blunt temper. Which means he's got a good reason to stick around. Which means we can start to close the net. How did they get to Haynes? The guy's a complete nobody. Never achieved nothing. A sack full of Benjamins has an effect on losers like that.You sure he's gonna be near the bridge? All I know is he likes the quiet spot around here to fill his face. Ah, if he's driving a brand new Blingmobile, he ought to stick out. Oh, ขับยากจังไม่ชินรถเมกันแล้วไงต่อเฮ้ย That's gotta be our man. โอ้ไอ้ Mustangเชลบี้500เราเข้าไปสิงละ You're sure throwing some serious green around, Haynes. I told you my aunt died, left me a bundle. Come on, Haynes, you can tell me. You were in on the platinum heist, right? That's bull. Where do you get off saying that? Well, if that's the way you want to play it, buckle up, Buttercup. This is gonna get scary. อ๋อเราจะไปล้วงความลับจากไอ้เฮนนะมันแบบว่าเฮนใช่ไหมเราก็ต้องทำให้มันตื่นเต้นไปเลยมีเวลาจำกัดด้วยตัวที่ไหนล่ะจะมีรถบรรทุกให้รอดตายให้รอดไปแล้วเนี่ยยืนบอกให้ทำความเร็วมาทำสนองกันไม่มีอะไรให้โดดเลยอ่ะ Well calm down man you're gonna tell me everything ไอ้ที่นั่งเราบอกเฮ้ยใจเย็นเพื่อนWhat the hell is wrong with you? Come on, man. You can take my lunch. I don't want your lunch, Dennis. Whoa! อะไรเนี่ย คนอะไรฟะ Stop it, you nutjob! That's coming out of my paycheck. Come on, Dennis. I already know you bought this with dirty money. Are you insane? We're gonna die. All you have to do is talk. Please stop. Please. มันบอกให้เราหยุด Tell me what I want to know. เราบอกว่าทางเดียวที่เราจะหยุดนะก็คือมันต้องบอกเวลาจะไม่ทันทันอยู่ทันอยู่180แล้วเนี่ยเซ็งเลยผมหารถกระโดดอ่ะไม่มีอะไรให้โดดอ่ะหน้าฝากระโปรงบุกมาได้ไกลไม่ดริฟท์โชว์โอเค I did it I tipped them offYou better talk fast, Dennis. I need details. They knew who I was. They. Oh God. Oh, don't be bad. Seems I'm not the only one who figured you'd squeal. Please, you gotta save me. Don't kill me. Fine, but hold out on me. You'll be begging them to take it. กลายเป็นว่ามันให้เราช่วยนะฮะเพราะมันไล่กันโดนไล่กันหืบแทน Lost him. สลัดให้หลุดนั่นมีการชนเกิดขึ้นโอ้กระตุกไอ้เส้นนี้มันเป็นไรวะมันมีอะไรกระตุกมันจะหลุดแล้วเนี่ยจอกจังเลยเฮ้ยมันเร็วว่ะมันเร็ว You're losing them You're a legend ยังเรายังไม่หลุดพวก
ไม่ถนัดไอ้ตีมาแตงเดี๋ยวมันหลุดเดี๋ยวมันหลุดคิดมากนะเพื่อนโอ้โหหน้าเชิดบ้าโดดแข่งมันเอาเคี่ยวที Nice driving, douchebag. You really want to get mouthy with me? จริงๆเราไม่ต้องขับหนีก็ได้มั้งเนี่ยเราชนให้พวกนั้นเละไปเลยก็ได้มั้งแต่ลองรันว่าโดนตูดโอเคต้องจริงจังนะฮะกับการสลัดพวกมันเดี๋ยวรถมันจะพังซะก่อนเฮ้ยกระโดดข้ามอ้าวมันกำลังหลุดมันกำลังหลุดหืมเข้ากลางสุดรอดมาได้ไงฟังฮึบนี่สบายแล้ว So Layla paint me a picture Dennis She was really hot okay kind of foreign looking she's probably the one who wants me dead I helped you Haynes now you help me who was Layla gonna sell it to Man platinum's priceless it's too easy to traceThey ain't gonna sell it. They were gonna use it. Use it how? Beats me, man. I'm just a driver. Oh, ไอ้เฮนที่มันแค่คนส่งของนะฮะแล้วก็เราก็ถามเกี่ยวกับเรื่องผู้หญิงที่ยิง RPG นั่นมันก็ไม่รู้ So Layla set up the platinum job, and Jericho plans on using it. How the hell do you use platinum anyway? นี่ไงเลล่าเนี่ยผู้หญิงคนเนี้ยเป็นคนให้ไอ้เฮนนี่ไปส่งนะย้อนอดีตอีกละโหแชปเตอร์มิชชั่นนี้สั้นจังเลยไม่มันเลยอ่ะยังไม่ทันจะหนุกเลยต้องมีต่อสิกดล็อกแล้วอยู่ไหนเอ่ยอยู่โอ้ไม่ไกลไม่ไกลโอเคหยุดแอมโมเนียแทงเกอร์อ๋อมันมีการขโมยแอมโมเนียกันเกิดขึ้นเราต้องไปหยุดนะฮะเข้าหมายเป็นรถบรรทุกขนส่งแอมโมเนียมันจะไปทำอะไรมันเป็นลมวะใครแค่นี้ยัง What the hell do they want with ammoniaAll I know is this stuff stinks and goes up like rocket fuel. Then we better make sure it doesn't fall into the wrong hands. Oh, เพื่อนเราบอกว่าแอมโมเนียสามารถเอาไปทำเหมือนกับเป็นเชื้อเพลิงจรวดได้เลยนะฮะเป็นระเบิดนั่นแหละ Time to take that tanker down. จะหยุดยังไงอ่ะมันรถบรรทุกนั่นเลยไม่ชนมันเหรอเดี๋ยวไม่ชนท้ายแล้วแม่งระเบิดนะเว้ยเดี๋ยวชนเลย Come on, man.คนได้คนได้อ้าวกรรมมันบอกให้สวนฮะคือถ้าขืนผมฝืนชนไปคงจะระเบิดจริงๆเพิ่งมาบอกดูชนไปตั้ง2เพลงต้องใช้ตรรกะคิดเองใช่ไหมตู้ผมเห็นปุ๊บใหญ่เลยตุ๊บเจอหนักไหมไหมมารู้เลยว่าใครใหญ่ฮะจังหวะนี้ใครใหญ่พังเอ้ามันก็พังนี่ระเบิดเลยนี่ว่ะอ้าวแล้ว Wish I could do that We've got two more tankers under hostile control I'm sending you locations เราต้องระเบิดยิงเลยจะกังวลกันนิดหน่อยนะเพื่อนเราก็บอกว่ากลัวอะไรเรามีพลังพิเศษผมก็นึกว่ามันให้เราหยุดเฉยๆว่ะแม่งที่แท้ระเบิดทิ้งเลยไอ้เราก็ป่วยตั้งนานเงี้ยวชาร์จเจอตัวเองชนก็พังเนี่ยสบายสบายอันนี้ยังไม่เอาโอ้อย่าไปสิลูกขึ้นเหรอจะมาขึ้นใช่ไหมไปเลยเฮ้ยไม่ใช่ว่าผมว่ารถเต็งไม่ชนแล้วรถแทนเนอร์มันบึ้มนะเว้ยโอ้โหอันนี้ต้องรีบมันบอกว่าให้รีบหยุดก่อนที่รถจะไปถึงเป้าหมาย
แถมไม่พอแม่มีสองคันคันแรกก่อนละกันเลี้ยวมาตรงนี้ก็เสร็จสิครับนายต้องซ้ำแถมด้วยกว่ารถพวกมันจะเล่นกันได้ไม่ใช่ง่ายๆนะจ๊ะไม่บึ้มWould have airbags. เอาให้บึ้มดิรถเราจะบึ้มบอก Two down. Didn't I say you could do it? Put the cork back in the. รถเราไม่บึ้มเว้ยสบายใจใหญ่กูเฮ้ยไม่มีรถสวนดีๆเลยฮะโอ้ยอะไรเนี่ยไหนแล้วกันYeah, this city is a place to bring up children. ฟากรถปิวโอ้โหไม่สะเทือนเลยว่ะอย่างว่ารถคันก็เริ่มขนาดนั้น Don't be alarmed. There's been a slight change of plans. นี่แน่อย่าเสียเวลาฮะต้องรีบเปลี่ยนเลนและรีบชนก่อนที่มันจะเร่งความเร็วได้นะข้าลับ Better check in with Jones. แล้วรถให้ดูด้วยเดี๋ยวผ่านโอเคเมื่อกี้เห็นมันมีบอกให้ไปอีกที่หนึ่งผมก็ไม่มั่นใจระเบิดหมดแล้วยังไงต่อไม่คุยอะไรกันเลยเราบอกว่าต้องไม่คุยกับโจนซึ่งหมายถึงเพื่อนเรานะฮะจับคนขับโอ้โหระเบิดงั้นคนขับไม่เป็นไรแข็งแกร่งตัวรถมันทำจากอะไรวะเนี่ยรถเราเหมือนกันไปชนเขาแล้วรถระเบิดใส่หน้าไม่เป็นไรจำไม่ได้ไหมมันชื่ออะไรคาร์ลครับครูอะไรนั่นจำได้มันเป็นคนขับให้เจริโก้เหมือนกับว่ามันทำงานเหมือนห่วงโซ่อาหารนะฮะมันจะเป็นยังอะไรอย่างนี้แผนเจริโก้คืออะไรกันแน่อยากรู้จริงๆตัวไปแล้วตามไปด้วยแหมผมน่าชอบเสียงรถเราจริงWhy would Jericho want three tankers full of ammonia? Who are you calling? Well, Jericho's taking a real interest in chemistry. I think we should too. Detective Tanner? Hi, Sarah. This is Detective Jones. We thought you might be able to help us with a couple of questions. What have you got? Ammonia. That's for fertilizer, right? That and cleaning products. Right, but what about if you had a bunch of platinum to play with too? Platinum's a catalyst. If you passed ammonia over it and you knew what you were doing, you could make...Hydrogen cyanide gas. It's used in mining mostly, but it's as nasty as it sounds. Even low concentrations are extremely toxic. Sarah, if you had 5,000 gallons of ammonia, how much gas would that make? I don't know. A lot. Enough to fill a football stadium, at least. What the hell's going on? It's probably nothing. Thanks, Sarah. I don't like the sound of that.หน้าโรงแรมอีกแล้วแวะพัก Jericho's trying to make hydrogen cyanide enough to take out half of the Bay Area. Maybe it's time to call in some favors. See if we can't get Krug released on a technicality. Bug his car and see where that takes us. ครับก็คือว่าไอ้เจอริโก้เนี่ยมันพยายามจะไปเอาไอ้แอมโมเนียมานะฮะแล้วก็ไอ้ที่เอาตัวซาร่าไปเนี่ยเพราะซาร่ารู้วิธีการผสมไอ้แพลตินัมกับแอมโมเนียนะฮะมันจะทำให้เป็นไอ้ไซยาไนด์อ่ะมีผลเป็นพิษนะฮะ3ถังสามารถทำได้แบบว่าเท่าสนามฟุตบอลแล้วอันนี้มึงล่อไปเป็นแบบเค้าเรียกไงไอ้อันนั้นน่ะเริ่มมันน่ะรถอ่ะ You see that? His eyes movedI don't want to raise false hope, Detective. This is a waiting game with no guarantees. น่าจะมีซุปเปอร์คาร์แจมๆให้ครับแมนฮันต์นะฮะในเรื่องที่4โดนตำรวจจับหรือเราไม่ใช่นั่นตัวเราว่ายืนทำอะไรJones, that's bad news. Jericho and WMD. No kidding. Look, when we took the call, I didn't think we'd be stopping a terrorist threat. But we stopped him, right? No, we won't change his plans. So this is big. ก็เถียงกันเรื่องจะหยุดเจริโก้ต่อไปนะฮะไปแล้วอ
เองขับรถไปไหนเนี่ยคิดแผนการที่จะหยุดเจริโก้ต่อไปนะฮะมีอะไรปลดล็อกบ้างเช่นมีบ้านใหม่ให้เราไปซื้อดูในแมปรู้สึกมันจะไม่เห็นถ้าผมจำไม่ผิดนะซูมออกไม่ได้นั่นไงบ้านใหม่ซื้อเลยได้ไหมเนี่ยตังค์เยอะตังค์มีเป็นแสนใช้ 50,000 มีอยู่ 106,000 ซื้อเลยไม่มีอัปเกรดอะไรใหม่ฮะหมดแล้วมั้งส่วนปลดล็อกออดี้เฮ้ยสปอร์ตควอโตร S1 โหมึงแต่งซะทุเรศเลยอย่างอื่นมีปลดล็อกอะไรบ้างเปล่าโอ้โหฟอร์ดปลดเพียบเลยนี่ F150 F350 Shelby 500ก็ RS 200GMC โอ้โหกระบะทั้งนั้นเดี๋ยวได้ขับกระบะเปล่าวะโอ้แลนเซียสตราตอสรถวิบากทั้งนั้นเลยใกล้จะได้มีสนามทรายแล้วหรือเปล่าไม่รู้คอนเทียของ GTO The Judge Dodge Ramเฮ้ยปลดแล้วว่ะยังเดี๋ยวรอไปลุยก่อนโฟกบีเทลต้องไปซื้อมีบีเทลแบบบักกี้เนี่ยไว้ลุยทรายโอเคก็เท่านี้ไปเก็บเควสต่อก่อนนะฮะเดี๋ยวก็ไอเดี๋ยวออกไปดูแผนที่อย่างไหนก็ไหนๆดูนตัวอยู่ไหนฟะเนี่ยโอ้โหมีอะไรให้เก็บเพียบเลยเดี๋ยวโอ้โหเฮ้แต่เขตเมืองเก่ามันไม่มีอะไรให้เก็บเลยนะมีแต่เขตเมืองใหม่ตรงนี้ทั้งหมดโอเคเดี๋ยวผมขอตัวไปเก็บทุกอย่างไอ้ฟ้าทั้งหมดในแผนที่เพราะผมซื้ออันล็อกเกอร์หมดละไอ้ที่มันจะทำให้เราเห็นตำแหน่งแผนที่อ่ะเดี๋ยวผมไปไล่เก็บให้หมดก่อนนะแล้วเราก็จะมาลุยเควสสีเหลืองมี3เควส4เควสมี4เควส4เควสนะฮะแล้วค่อยมาต่อแทนเนอร์กันนะฮะก็ไว้เจอกันใหม่คลิปหน้าสำหรับคลิปนี้ผมขอลาไปก่อนสวัสดีครับ